안녕하세요, 영수예요. 5월은 가정의 달입니다. 그리고 제게 소중한 이벤트들이 있는 달이기도 해요. 평소에도 손편지나 카드 쓰는 걸 좋아하는데 이번 달은 좋아하는 걸 많이 할 수 있어서 기쁘게 영상으로 담아보려고 합니다. 5월엔 어버이날을 비롯해 친한 친구 2명의 생일과 남편의 생일 겸 저희의 결혼 기념일, 그리고 특별한 공간에서 작은 공연이 있어요. 그래서 이 책상에 있는 문구들을 이용해서 총 6장의 편지를 적어보겠습니다. 우선 이건 제 엽서들을 모아놓은 파일이에요. 5월 말에 생일인 친구에게 쓸 엽서를 고를 건데 이 친구가 고양이를 키우고 있거든요. 그래서 귀여운 캐릭터가 고양이를 안고 있는 이 엽서로 하겠습니다. 올 올리데이 제품이에요. 그리고 오늘 적어볼 카드들과 편지지입니다. 모두 몇 년 동안 여기저기서 모았던 것들 중에서 미리 골라놓은 거예요. 또 마침 제가 한 해 동안 앰베서더로 있는 브랜드 올 올리데이에서 신제품을 보내주셨어요. 오늘 어떻게 사용하면 좋을지 생각하면서 잠깐 살펴보도록 하겠습니다. 올 올리데이는 12년째 우리 곁에서 행복을 나눠주며 자리매김하고 있는 대한민국 문구 브랜드예요. 이 못난이 캐릭터의 포장지도 너무 귀여워서 나중에 다이어리에 스크랩해 놓을 거예요. 이번 신제품들은 시기적절하게 예쁜 카드와 스티커가 많습니다. 이 틴 케이스 먼저 한번 열어볼게요. 스티커 케이스인 것 같아요. 제가 요즘 한창 빠져있는 큰 스티커들이 잔뜩 들어있습니다. 종합 선물 세트 받은 기분이에요. 글씨 쓰기에도 좋은 모조지로 만들어진 리무버블 스티커가 디자인 유형별로 한 장씩 들어있습니다. 총 40종이라고 해요. 이따가 쓸만한 스티커가 많아 보여서 우선 위쪽에 열어두겠습니다. 그리고 엄청 귀여운 사이즈의 카드 4종류가 있네요. 디자인도 깔끔하고 전부 마음에 들어요. 저는 이 중에서 노란 꽃다발 카드를 오늘 써보겠습니다. 그리고 이것도 카드인데요. 적혀있는 메시지가 정말 설렙니다. 저희 나이대에 이런 메시지는 이제 돈 꿀 때 포장을 뜯으면 봉투와 카드가 5개씩 들어있습니다. 꼭 크리스마스 카드처럼 이렇게 붉은 포일 포인트 가공되어 있는 걸 좋아해서 그런지 더 예뻐 보이네요. 도저히 말로는 못하겠는 각종 메시지는 이 카드에 적어서 건네봐야겠습니다. 이런 귀여운 엽서도 들어있고요. 스티커북입니다. 이렇게 3가지 종류가 있는데 한번 열어보면 이렇게 생겼어요. 덮개가 있으니까 이대로 갖고 다녀도 될 것 같고 떡메모지 형식으로 되어 있어서 낱장으로 뜯어서 여기저기 끼워서 갖고 다녀도 될 것 같아요. 아까 열어본 틴 케이스에 들어있는 스티커들이랑 또 다른 디자인 같아서 아주 든든합니다. 이 친구도 잘 사용해 볼게요. 자, 그럼 첫 번째 편지를 써보도록 하겠습니다. 날짜가 빠른 순서대로 적어볼게요. 제가 그 친구를 떠올릴 때의 이미지와 가장 비슷한 편지지를 골랐습니다. 언제 구입했는지 기억이 안 나서 제품 링크를 찾아 들어가 봤더니 실크 스크린을 기반으로 한 우리나라 제품이네요. 제가 좋아하는 무드입니다. 이렇게 카드와 봉투 세트예요. 이제 편지를 써보겠습니다. 펜은 2종류를 사용할 건데 이건 유니볼 시그노 굵은 글자용이고 제목을 적을 거예요. 그리고 이것도 같은 브랜드 제품인데 굵기 0.5의 수성 젤펜입니다. 이건 내용을 적을 거예요. 위쪽에 붙일 스티커를 하나 고릅니다. 이 편지에 사용할 걸 고르면서 동시에 다른 카드에 붙일 것들도 조금 생각해 보는 중입니다. 이렇게 2개를 골랐어요. 굵은 펜으로 제목을 먼저 적어주고 이번엔 제 스티커북에서 포인트 줄만한 작은 스티커를 골라줍니다. 날이 따뜻해서 그런지 쨍한 레드가 요즘 참 예뻐요. 생일자인 친구는 대학 동기이자 음악 동료이자 친한 친구인데요. 대학교에선 인생 친구를 만날 수 없다는 편견을 깨준 소중한 친구들 중 하나예요. 전공이 같고 너무 잘하는 친구라서 제가 무척 동경하고 첫째를 저와 같은 해에 출산해서 육아도 같이 하다가 최근에 둘째까지 출산한 멋진 친구입니다. 이 카드의 디자인처럼 신비로운 꽃 같은 친구예요. 편지 하단에도 스티커를 붙일까 하다가 말았습니다. 봉투도 간단하게 꾸며줄게요. 이건 쿠레타케 브랜드의 캘리그라피 펜이에요. 2mm와 5mm 2가지 굵기인데 저는 5mm 쪽을 사용하겠습니다. 캘리그라피의 키읔도 모르지만 장비를 믿고 최선을 다해 적어봅니다. 카드나 편지를 쓸 때 이렇게 봉투 전면에 커다랗게 글귀 적는 걸 좋아해요. 카드를 받자마자 기분이 좋아지는 효과가 있습니다. 잘 쓰는 척을 하려면 이렇게 끝을 늘리면 되더라고요. 편지를 봉투에 넣을 때의 기분을 좋아해요.
아주 소소한 작품을 완성한 것 같기도 하고 이걸 처음 받고 열어볼 사람의 기분을 점치면서 미리 설레기도 합니다. 봉투를 봉해줄 스티커 하나를 골라서 붙여보겠습니다. 이게 리무버블 스티커라서 나중에 뗄 때도 깔끔하게 떼어질 것 같아서 좋아요. 이렇게 붙여놓고 네모칸이 심심하니까 편지 받을 친구의 이름도 적어줍니다. 자, 두 번째 편지는 어버이날과 남편의 생일을 맞이하여 시어머니께 편지를 쓸 거예요. 이건 이번 신상은 아니지만 올 올리데이 제품입니다. 몇 주 전에 구입해놓고 언제 써볼까 했는데 이 디자인이 예쁘신 저희 시어머니와 잘 어울려서 골랐어요. 포장을 뜯으면 이 노란색 카드와 편지 봉투 그리고 스티커 2개가 들어있습니다. 이제 여기에 편지를 써볼게요. 스티커 하나는 카드 상단에 포인트로 붙여줄게요. 그리고 아까처럼 유니볼 시그노 굵은 펜으로 제목을 적고 0.5 젤펜으로 내용을 적습니다. 결혼을 하면 또 하나의 가족이 생기는 거잖아요. 그게 저는 정말 행복합니다. 또 한 분의 어버이께도 가능한 한 자주 손편지를 써드리고 싶어요. 그리고 사랑하는 남편의 생일은 곧 어머니께서 고생하신 날이기도 하니까 편지 하단에 붙이면 좋을 만한 스티커가 있을까 찾다가 사이즈가 안 맞아서 편지 봉투에 카네이션처럼 붙이기로 합니다. 지금은 햇빛이 들었다 놨다를 반복해서 화면 밝기도 계속 변하네요. 동봉되어 있던 나머지 스티커는 봉투 봉하는 용으로 붙여주고 카네이션 같은 큰 스티커도 전면에 붙여줍니다. 어머니께서 기뻐하셨으면 좋겠어요. 다음은 저희 부모님께 편지를 쓰려고 합니다. 내용이 조금 길 것 같아서 큰 사이즈의 편지지와 봉투를 골랐어요. 언젠가 일본에 갔을 때 대형 문구점에서 사온 제품들입니다. 이번엔 무슨 스티커를 붙여볼까 하다가 엄마가 가장 좋아하시는 초록색 하트를 발견했습니다. 이번엔 편지지 우측 상단에 붙여놓을게요. 편지지의 붉은 줄과 하트의 푸른색이 어우러져서 엄청 예쁩니다. 그냥 나이를 30 가까이 먹었을 때도 이제 막 임신과 출산을 겪고 신생아를 키울 때도 그저 막연하게 머리로만 이해했던 부모님의 애정을 조금씩 소통이 되는 아기를 키우면서 비로소 가슴으로 이해하기 시작했습니다. 물론 아직 티끌만큼이겠지만요. 핏덩이가 어떻게 죽지 않고 살아남아서 스스로 밥을 먹고 씻고 옷을 갈아입고 혼자서 잠에 들고 어떤 언어와 생활 습관, 예의 범절을 배우고 하나의 사회인으로서 제 밥벌이를 하고 살아가는지 그 모든 게 부모의 혹은 부모 역할을 하는 이의 애정 없이는 말이 안 된다는 걸 요즘 배우고 있습니다. 이제 심리전을 시작하는 아기를 상대하면서 제가 어린 시절 속삭였던 무수한 순간들이 머릿속을 스쳐가는 거예요. 너 같은 자식 낳아서 키워보란 말씀을 하신 적이 없던 것 같은데 너무 잔인한 말이라 안 하시지 않았나 생각 중입니다. 이런 제 마음들을 전부 편지에 담고 싶었어요. 저는 발끝도 못 따라갈 만큼 존경하는 부모님께서 살아계시는 동안엔 아끼지 말고 애정을 표현하고자 자주 생각합니다. 부모님께 드리는 편지에도 꽃을 하나 달아드려야겠어요. 예쁜 초록색 카네이션입니다. 조금 특별한 공간에서 오랜만에 제 연주가 있어요. 그래서 연주를 기획해 주신 공간지기 분께 케이크와 귀여운 카드를 선물해 드리려고 합니다. 이번에 올홀리데이에서 나온 신상품이고요. 연주할 공간과 가장 어울리는 디자인을 골랐습니다. 포장을 뜯어보면 이렇게 일체형 카드예요. 봉투가 따로 필요 없이 안쪽에 메시지를 적고 이렇게 끼워서 전달하면 됩니다. 이번엔 컴퓨터용 사인펜으로 꾸며볼게요. 꾸민다기보단 공간의 이름을 사인펜으로 예쁘게 적어보고 싶어서요. 저 어렸을 때는 친구들과 편지도 많이 주고받고 교환 일기나 러브장 같은 것도 유행했기 때문에 종이에 펜 갖고 꾸미는 걸 무척 많이 했었거든요. 이렇게 카드 적을 일이 생기면 그때 생각이 많이 납니다. 작정하고 꾸미는 건 아니어도 이렇게 포인트 주는 글씨 쓰는 걸 좋아해요. 굵은 펜으로 글씨를 적어놓고 리듬감 있게 굵기를 덧그려서 표현해주면 귀엽게 완성입니다. 이 카드엔 메시지를 길게 적을 게 아니어서 유니볼 시그노 굵은 펜으로 여유롭게 적습니다. 글씨 크기나 펜의 굵기에 따라 글씨체가 조금씩 바뀌는 것 같은데 평소에 세필을 많이 쓰다 보니까 이렇게 큼직한 글씨를 쓸 땐 꽤 긴장 상태입니다. 하단에 붙일 스티커를 골라볼게요. 틴케이스 스티커들은 여기에 붙이기엔 크기가 애매해서 이번엔 이 스티커북을 사용해 볼게요. 이 모는 스티커가 좋을 것 같아요. 떼어지는 것도 깔끔합니다.
여기에 붙여놓고 내용을 적은 것과 같은 펜으로 제 이름을 적어요. 편지 말미에 누구누구 올림을 이렇게 적어봤습니다. 스티커 아래에 작게 날짜도 적어주어요. 펜이 마르도록 잠시 옆에 두고 드디어 남편의 생일 카드입니다. 일본 쇼핑몰을 둘러보다 보면 이 카드를 파는 곳이 꼭 있었어요. 이게 두 번째로 구입해 본 건데 날짜별로 365가지의 카드를 판매하고 있습니다. 365 Days Find Your Day라는 일본의 페이퍼 굿즈 브랜드 제품이에요. 이렇게 카드와 봉투가 같이 들어있습니다. 이건 전부 유니볼 시그노 굵은 펜으로 적어볼게요. 5년 전 이맘때 혼인신고를 언제 하면 좋을까 하다가 남편의 생일날 기념으로 하게 됐어요. 봄날 아침에 생일 축하를 하며 동사무소에 가서 신고하던 풍경이 여전히 생생하게 떠오릅니다. 겹경사가 된 5월마다 매년 이렇게 남편에게 카드를 쓰고 있어요. 직전에 적은 카드도 남편 생일에 맞춰서 잡아놓은 연주였습니다. 카드가 조금 심심할 수 있으니 가는 펜으로 포인트를 줬어요. 이번엔 스티커 없이 안쪽은 마무리하고 이제 잉크가 다 말랐을 테니까 카드를 접어줍니다. 정말 작고 소중하네요. 남편에게 줄 카드 봉투엔 어떤 스티커를 붙일지 고민 중입니다. 남색에 하늘색을 붙이니까 너무 심심해 보이고 이게 좋을 것 같아요. 시크하게 포인트로 스티커 하나 붙여놓고 편지 봉투를 봉하면서 귀여운 하트를 또 붙이려고 합니다. 깔끔하고 예쁘네요. 이렇게 같은 날 연주하는 곳에서 전달할 예정입니다. 마지막으로 생일인 저의 오랜 친구에게 편지를 써보려고 해요. 이것도 기존에 판매 중이던 오롤리데이 제품이고요. 고양이와 이 파스텔톤의 하늘색이 친구와 무척 잘 어울립니다. 이번에도 컴퓨터용 사인펜으로 제목을 먼저 적어볼게요. 친구를 부를 때의 애칭입니다. 중학교 입학 후 하굣길에 어떤 예쁜 동급생이 계속 같은 길로 걷는 거예요. 어디까지 같이 가려나 했는데 우리 집 앞까지 같이 가더라고요. 알고 보니 바로 옆 빌라에 사는 학생이었고 그렇게 가까워져서 정말 추억이 많은 그런 친구입니다. 애칭처럼 귀여운 태양 같은 스티커를 옆에 붙여줄게요. 펜은 유니볼 시그노 0.5mm를 사용하겠습니다. 아무래도 평소에 쓰는 0.2나 0.3보다 편지를 쓸 땐 조금 굵은 펜이 더 어울리는 것 같아요. 수평을 잘 맞춰서 적고 있나 한번 확인하고 이어서 적습니다. 이 친구도 저도 두어 번 사는 곳으로 옮기게 됐는데 동네가 바뀌었는데도 신기하게 도보 10분을 넘기지 않은 동네 친구가 또 되어서 여전히 지나가다 마주치며 살고 있어요. 이 친구가 근거리에 계속 존재한다는 것만으로도 제겐 안정감이 상당합니다. 세트는 아닌데 사이즈가 딱 맞는 봉투를 서랍에서 발견했어요. 어떤 스티커로 봉해줄까 하다가 얘로 골랐습니다. 저는 음악을 하고 이 친구는 글을 쓰는데 워낙 섬세하고 재밌는 친구라 제게 자주 영감을 주기도 합니다. 몇십 년째 주변을 맴돌면서 사는 것도 보통 인연이 아닌데 이 친구 생일 때면 어떻게 이벤트를 해줄까 늘 고민하고 있어요. 작년 생일 땐 이 친구가 모르는 제 친구와 각자 아기를 데리고 만나서 집 앞 놀이터에서 춤춰줬습니다. 완성했어요. 이렇게 5월 맞이 편지를 적어보았습니다. 아무리 디지털과 AI의 시대라지만 마음을 전하는 데엔 이렇게 사람 냄새 나는 손편지만한 게 또 있을까 싶어요. 우리 모두 늦기 전에 소중한 이들에게 더 표현하며 살았으면 좋겠습니다. 그럼 영상 끝까지 봐주셔서 감사하고요. 다음 영상으로 또 찾아올게요. 그럼